హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి మన గోండి సాంగ్ కొత్త సాంగ్ రిలీజ్ అయింది కదా, పుష్పం సాంగ్. ఆ సాంగ్తో చేసిన సూపర్గా అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. పక్కా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. इन तेरे पुष्पाचे म्हणतो न फायर तेरे पुष्पाचे म्हणतो रे श्रीवल्ली वाकेरीला झुमका चिचुशीचा कोटे म्हणता झुमका चिचुशीचा कोटे म्हणता. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో తప్పకుండా ఫాలో చేయండి అండ్ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో మన సెకండ్ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి ఫ్రెండ్స్. అక్కడ కూడా వీడియోస్ వస్తుంటాయి, అవి కూడా మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ టెక్స్ట్ ఉంటుంది అండ్ దానికి ఎఫెక్ట్ ఆల్రెడీ ఉంటుంది. సో మీరేం చేస్తారంటే జస్ట్ 4 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. సో వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో చివరి దాకా చూస్తే మీకు అర్థమవుతుంది అండ్ నాకు కొంచెం సపోర్ట్గా ఉంటుంది. సో తప్పకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో లాంగ్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. 4 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటోని పేస్ట్ చేసేయండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాంగా, ఆ ఫోటో తర్వాత వచ్చే ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 5 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ఉంటుంది. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో పేస్ట్ సింపుల్గా ఉంటుంది. ఫోటో మీద టచ్ చేసి యాడ్ చేసుకోవడం అంతే ఉంటుంది. ఫోటో ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ పేస్ట్ చేసుకోవాలి. సో సింపుల్. చివరి దాకా ఇలాగే కంటిన్యూగా మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. 1 బై 1 చివరి దాకా సేమ్ ప్రాసెస్ ఇలాగే పేస్ట్. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే చివరి వరకు యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా
మొత్తం కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ 20 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 20 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. ఇక్కడ మధ్యలో నేను స్కిప్ చేసిన అవి కూడా కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తం లాస్ట్ ఫోటో 20 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 6 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకున్నాక వదిలేసి మళ్ళీ పేస్ట్. సో ఇప్పుడు 2 ఫొటోస్ వదిలేయాలి, 1 ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా ఇది సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. సో మెల్లగా యాడ్ చేసుకోండి, కన్ఫ్యూజ్ కాకుండా మంచిగా చివరి వరకు సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా 2 ఫొటోస్ వదిలేయాలి, 1 ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేయాలి, 1 ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. సో లాస్ట్ 20 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ ఫ్రెండ్స్ ఆల్మోస్ట్ ఈ ఫోటోతో కంప్లీట్ అయినట్టే. సో ఇప్పుడు దీనికి కలర్ యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో పైన ఒక లేయర్ ఉంటుంది కదా, ఈ లేయర్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో 4 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి పేస్ట్ చేస్తే ఆల్మోస్ట్ చివరి దాకా వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో ఆల్మోస్ట్ ఇక్కడ వరకు వస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి. సో మీ వల్ల నాకు కొంచెం హెల్ప్ అవుతుంది. అండ్ లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేస్తే మీరు ఎంతమంది లైక్ చేస్తే అంతమంది దగ్గరికి వీడియో వెళ్తుంది. తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. సో లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.